없지만 한번 해볼게요. 네, 그럼 자몽님이 진행을 해주세요. 복숭아님 안녕하세요. 네. 처음 녹거나 붙지만 않으면 다 늘어납니다. 그러면은 제가 한번 이긴 거네요. 저는 하나에서 2개 정도 빼고 안 떨어집니다. 네, 그리고 복숭아님 감사드려요. 아주 즐겁게 소통 중 빈예부 구독과 좋아요 한 번씩 꾹 눌러주시면 감사하겠습니다. 갑자기? 내가 대결 신청은 받아줄게. 그 대신 나한테 졌다고 뭘 하기 없기다. 그런데 슬잘만 나라로 이동하도록